20년 묵은 가래가 뽑혀 나온다. 기침, 가래, 폐 건강에 좋은 음식. 기침과 가래가 신경 쓰이거나 폐 건강을 챙기고 싶다면 식탁에서부터 변화를 시작해보는 건 어떨까요? 자연이 준 음식들에는 기침을 달래고 가래를 줄이며 폐를 튼튼하게 하는 힘이 있습니다. 영양 가득한 식재료들이 염증을 줄이고 면역력을 높여 호흡을 더 편안하게 만들어줍니다. 오늘은 기침, 가래, 폐 건강에 좋은 음식들을 골라 소개해드리려고 합니다. 왜 좋은지, 어떻게 먹으면 효과적인지도 자세히 알려드릴게요. 자, 그럼 따뜻한 차 한 잔 들고 건강한 식단의 비밀을 함께 탐험해 보실까요? 기침과 가래는 감기, 알레르기, 호흡기 염증 때문에 생기곤 합니다. 폐는 우리 몸에 산소를 공급하고 독소를 내보내는 중요한 기관인데 잘못된 식습관이나 공기오염은 폐를 약하게 만들 수 있죠. 다행히 일상에서 쉽게 구할 수 있는 음식들로 기침을 완화하고 가래를 배출하며 폐를 지킬 수 있습니다. 아래는 과학적 근거와 전통적 지식을 바탕으로 선별한 음식들입니다. 첫 번째 음식은 꿀입니다. 꿀은 기침과 가래를 다스리는 천연 치료제입니다. 항균과 항염증 성분이 목의 자극을 줄이고 기침을 진정시킵니다. 피디애트릭스 연구에서 꿀은 어린이의 야간 기침을 줄이는데 기침약보다 효과적이었습니다. 꿀은 가래를 묽게 하고 폐의 염증을 완화하는 항산화제도 풍부합니다. 예를 들어 따뜻한 물 200ml에 꿀 한 스푼을 타서 마시거나 도라지나 대추와 함께 섞어 먹으면 기침과 가래가 완화됩니다. 알레르기 반응을 확인하고 1세 미만 유아에게는 주지 마세요. 두 번째 음식은 생강입니다. 생강은 기침과 가래를 줄이고 폐를 따뜻하게 하는 강력한 식재료입니다. 진저롤과 쇼가올 성분은 항염증과 항바이러스 효과로 기관지 염증을 줄이고 호흡을 편하게 합니다. 저널 오브 스노파마콜로지 2013에 따르면 생강은 기침 억제와 가래 배출에 도움을 줍니다. 생강은 체온을 높여 폐의 혈액순환을 돕고 가래를 묽게 만듭니다. 예를 들어 생강 2g에서 3g을 얇게 썰어 뜨거운 물에 우려내 대추나 꿀과 함께 마시면 기침이 가라앉고 목이 따뜻해집니다. 생강을 너무 많이 먹으면 속쓰림이 생길 수 있으니 적당히 즐기세요. 세 번째 음식은 마늘입니다. 마늘은 폐 건강을 지키는 숨은 영웅입니다. 알리신 성분은 항균과 항바이러스 효과로 호흡기 감염을 막고 가래를 줄입니다. 클리니컬 뉴트리션 2016에 따르면 마늘은 면역력을 높여 폐렴 같은 호흡기 질환 위험을 낮춥니다. 마늘은 기관지 염증을 완화하고 가래 배출을 돕습니다. 예를 들어 마늘 한쪽을 으깨 꿀과 섞어 소량 먹거나 대추와 함께 수프에 넣으면 기침과 가래가 덜해집니다. 날마늘은 자극적일 수 있으니 위장이 약하다면 익혀 먹으세요. 네 번째 음식은 배입니다. 배는 기침과 가래를 다스리는 전통적인 비법입니다. 수분과 팩틴이 풍부해 목을 촉촉하게 하고 가래를 묽게 만듭니다. 저널 오브 머디시널 오드 2015에 따르면 배는 항염증 효과로 호흡기 자극을 줄입니다. 쪄 먹으면 기관지를 부드럽게 하고 기침을 진정시킵니다. 예를 들어 배 반개를 깎아 꿀과 도라지와 함께 쪄서 따뜻하게 먹으면 가래가 쉽게 나오고 목이 편해집니다. 배는 차가운 성질이 있으니 위장이 약한 사람은 따뜻하게 조리해 먹으세요. 다섯 번째 음식은 녹차입니다. 녹차는 폐 건강과 기침 완화에 좋은 음료입니다. 카테킨은 항산화와 항염증 효과로 폐 염증을 줄이고 호흡기 감염을 예방합니다. 해수 2011에 따르면 녹차는 폐 기능을 개선하고 만성 기침을 줄일 수 있습니다. 녹차는 목을 촉촉하게 하고 가래를 묽게 합니다. 예를 들어 하루 한 잔에서 두 잔의 따뜻한 녹차를 마시면 기침이 가라앉고 폐가 상쾌해집니다. 카페인이 부담스럽다면 저녁에는 허브차로 바꾸세요. 여섯 번째 음식은 대추입니다. 대추는 기침과 가래를 줄이고 폐를 따뜻하게 하는 전통적인 식재료입니다. 대추에는 비타민C, 플라보노이드, 사포닌이 풍부해 항산화와 항염증 효과가 뛰어납니다. 저널 오브 스노파마콜로지 2014에 따르면 대추는 기관지 염증을 완화하고 면역력을 높이는 데 도움을 줍니다. 대추는 폐를 촉촉하게 하고 가래를 묽게 만들어 배출을 돕습니다. 예를 들어 대추 3개에서 5개를 깨끗이 씻어 물 500ml에 넣고 생강이나 도라지와 함께 끓여 차로 마시면 기침이 가라앉고 목이 부드러워집니다. 대추는 달콤한 맛으로 소화도 촉진하니 위장이 약한 사람에게도 좋습니다. 당분이 높아 당뇨가 있는 사람은 소량만 먹고 혈당을 체크하세요. 일곱 번째 음식은 도라지입니다. 도라지는 기침과 가래를 다스리는데 최고로 꼽히는 뿌리 식품입니다. 도라지의 사포닌과 이눌린 성분은
항염증과 거담가래 배출 효과가 있어 기관지를 깨끗하게 합니다. 피토테라피 이서치 2016에 따르면 도라지는 기관지 점액을 묽게 하고 염증을 줄여 호흡기 건강을 지원합니다. 도라지는 특히 마른 기침이나 끈적한 가래를 완화하는 데 효과적입니다. 예를 들어 도라지 뿌리를 얇게 썰어 꿀에 재워 2일에서 3일 숙성시킨 뒤 한 숟갈씩 먹거나 물에 끓여 도라지차로 마시면 가래가 쉽게 나오고 기침이 줄어듭니다. 도라지는 쓴맛 때문에 생으로 먹기 힘들 수 있으니 꿀이나 대추와 함께 조리하면 맛과 효과가 더 좋아집니다. 과다 섭취 시 속쓰림이 생길 수 있으니 하루 10g에서 15g 정도로 제한하세요. 여덟 번째 음식은 호박입니다. 호박은 폐를 따뜻하게 하고 기침을 줄이는 식재료입니다. 베타카로틴과 비타민 A가 풍부해 폐 점막을 보호하고 염증을 완화합니다. 뉴트리언츠 2017에 따르면 베타카로틴은 폐의 항산화 방어를 강화합니다. 호박은 가래를 묽게 하고 기침을 줄입니다. 예를 들어 호박을 쪄서 죽으로 만들거나 대추와 함께 수프에 넣어 먹으면 폐가 따뜻해지고 기침이 완화됩니다. 호박은 소화도 잘 되니 누구나 부담 없이 먹을 수 있습니다. 이 음식들을 먹을 때 주의할 점이 있습니다. 첫 번째로 신선한 재료를 선택하세요. 영양소가 풍부한 신선한 음식은 효과가 더 좋습니다. 예를 들어 도라지는 뿌리가 단단하고 흰색인 것을 고르세요. 두 번째로 과다 섭취는 피하세요. 좋은 음식도 너무 많이 먹으면 부담이 됩니다. 예를 들어 도라지를 하루 20g 이상 먹으면 속이 불편할 수 있으니 적당히 섭취하세요. 세 번째로 조리법에 주의하세요. 기름진 조리법은 폐에 부담을 줄 수 있으니 찌거나 삶는 방식을 추천합니다. 예를 들어 대추를 튀기는 대신 끓여 차로 마시세요. 네 번째로 개인 체질을 고려하세요. 알레르기가 있거나 특정 음식에 민감하다면 소량으로 테스트하세요. 예를 들어 꿀을 처음 먹는다면 반 스푼으로 시작해보세요. 기침, 가래, 폐 건강을 위한 식단은 꾸준함이 중요합니다. 이 음식들은 즉각적인 치료제는 아니지만 매일 챙겨 먹으면 호흡기가 튼튼해지고 기침과 가래가 줄어드는 걸 느낄 수 있습니다. 예를 들어 아침에 대추 도라지차 한 잔, 점심에 마늘 수프, 저녁에 배즙을 먹으면 하루 종일 폐가 편안해질 거예요. 물을 자주 마셔 가래를 묽게 하고 집안 공기를 촉촉하게 유지하세요. 특히 대추와 도라지는 상호보완적인 조합입니다. 대추의 달콤함이 도라지의 쓴맛을 잡아주고 둘 다 기관지를 부드럽게 해 가래 배출과 기침 완화에 시너지를 냅니다. 예를 들어 대추 3개와 도라지 5g을 물 500ml에 넣고 20분 끓여 마시면 맛도 좋고 효과도 배가 됩니다. 하지만 기침과 가래가 심하거나 오래 지속된다면 음식만 믿지 말고 병원을 찾아보세요. 폐 건강은 작은 습관에서 시작됩니다. 오늘 저녁 대추와 도라지로 만든 따뜻한 차 한 잔으로 폐를 다독여 보는 건 어떨까요? 숨 쉬는 일이 한결 가벼워질 거예요.